มาแล้วจ้า มาแล้วพี่น้อง มาแล้ว มาแล้ว มาแต่เที่ยวแล้วพี่น้อง มาแต่แคมเปอร์แล้วจ้า สวัสดีจ้าพ่อแม่พี่น้องที่น่ารักทุกๆ ท่านนะคะ มาฮอดกะก๊อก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 โลดไก่ข่อยพี่น้อง มาแล้วกะมาอัปเดตให้พี่น้องเบิ่งจ้า ความเป็นไปเป็นมาของสวนเนาะพี่น้องเนาะ คืบหน้าถึงไสแล้ว ไปทางใดก่อนพี่น้องจ้า โอ้โห บักพริกพี่น้องเอ้ย นี่ขนาดให้พี่ใจมาเก็บแล้วเด้อนี่พี่น้อง หน่วยแดงๆ มันน่ะ ไปทางใดก่อนพี่น้องจ๋า อ่ะ มาทางพี้ ทางพี้มันเหลืองพี่น้อง บ่ค่อยงามดอก พี่น้องจ๋า เบิ่งผักอีตู่ข่อยแหน่พี่น้องเอ้ย เป็นดอกเบิดละ บักถั่ว ตามมีตามเกิดเด้อนี่ บักถั่วพี่น้อง มันขึ้นเองมันตัวนี้พี่น้อง แม่จ๋า เบิ่ง เบิ่ง เบิ่งผักอีตู่ข่อยแหน่พี่น้อง ใส่ละบักเขือ โอ้ย บักเขือไปตะตำใส่กล้วยในแท้ น้องสาวข่อยโทรมาว่าได้กล้วยในอีแม่เอามาฝากว่าซั่น ตำใส่กล้วยในเด้ พี่น้องเอ้ย พี่น้องจ๋า พี่น้องจ๋า โอ้ย ของดีอเมริกาพี่น้อง พุ้นน่ะ เบิ่งแหน่จ้ะ แดงจึ่งขึ่งพี่น้องเอ้ย พี่น้อง บักพริกอันนี้ซะมาดกแท้พี่น้อง ห้วย ข่อยสิเอาในมันไว้เด้นี่ ปีหน้านี่สิได้เอาพันธุ์มันไว้เด้นี่น่ะ เบิ่งแหน่จ้ะ มาดกแท้จ้ะ เบิ่งแหน่ โอ้ย ตาย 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 พี่น้องเอ้ย ข้างบักแตงกะเหี่ย ต้องมีบักแตงแท้ๆ ล่ะ หาหน่วยก่อนพี่น้อง อัปเดต อัปเดตพี่น้องจ๋า โอ้ย เครือบักบวบพี่น้องเอ้ย พุ้นน่ะ โพดโพอีหลี โอ้ย พี่น้องมาเบิ่งตัวนี้ อันนี้บ่มีคนมาเก็บพี่น้อง ให้พี่ใจลาวมาเก็บ ลาวกลับมาบ้านลาวไกลเนาะ ลาวกลับมาเทื่อเดียวเท่านั้น อาทิตย์หนึ่งพี่น้อง เบิ่งแหน่ฮะ มันแก่ถิ่มเบิดแหมพี่น้องจ๋า แก่ทิ้งหมดเลยค่ะ เบิ่งแหน่พี่น้อง เบิ่งใกล้ๆ เบิ่งทางใต้ เบิ่งเทิงๆ แตนซะมาหลายแท้บัดนี้ โอ้ย พี่น้องจ๋า สิเก็บบักพริกเด้อบัดนี้พี่น้องเอ้ย เบิ่งแหน่ โอ้โหย เพีย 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 เบิ่งต้นนี่นะพี่น้อง เพีย พุ้นน่ะ พี่น้องเอ้ย คือภูมิใจเจ้าของแท้ เบิ่งผักขาข่อยแหน่ ผักขาข่อยยอดสูงแฮง เพีย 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 ขึ้นฮอดพี้พี่น้อง เดี๋ยวสิแกงหน่อไม้อยู่เด้อจ้า จักมื้อ มาแล้ว มาแล้วพี่น้อง มาแล้ว เบิ่งแหน่จ้านี่ เขาเจ้าว่า แกงยอดมะระใส่เห็ดก็ได้เด้อน้องมนต์ ว่าซั่น แม่นบ่พี่น้อง มันแซ่บบ่บอกข่อยแหน่พี่น้อง หลายหลายเด้ อันบักมะระน้อยข่อยนี่ มะระขี้นกกันจ้ะพี่น้อง ตัวนี้เอาไว้ทำพันธุ์เนาะจ้ะเนาะ เบิ่งพี่น้อง เบิ่งแหน่จ้ะ มันสิเหี่ยละเก็บเลยพี่น้อง ก่อนมันสิสลาย ตัวนั้นในมันเหี่ยลงล่ะ เอาบ่ทันเนาะจ้ะเนาะ พี่น้องเบิ่งแหน่ เบิ่งใบอันชะพูข่อย งามบ่จ้ะ ใบอีเลิศนั่นล่ะจ้ะ สุดยอดแฮงพี่น้องเอ้ย สุดยอดของดีอเมริกาจ้ะ พี้ หอมเปย์พี่น้อง หอมเปย์ข่อยกำลังแตกงาม ผักชีใบเลื่อยนั่นจ้ะพี่น้อง พี่น้องเอ้ย ความภูมิใจของข่อยเนาะจ้ะเนาะ ขอแต่บ้งอย่ามากินเท่านั้นล่ะพี่น้อง คันบ้งมากินนี่เรียบร้อยเลยจ้ะ ใบบักกูดพี่น้องจ๋า เบิ่งแหน่ใบบักกูดนะ โอ้ย มีแต่ใบงามๆ พี่น้องเบิ่งแหน่ฮะ ขนาดเก็บแล้วเด้นี่นะ บักพริกจ้ะพี่น้อง บักพริก บักพริกจ้า ปาดติโถ อันนี้ผัก อันนี้ข่อยพี่น้อง นี่ผักหนอกข่อย เบิ่งแหน่ ผักหนอกมันมักน้ำเด้พี่น้อง เบิ่งแหน่จ้ะ คักบ่พี่น้อง เป็นตาปลูกผักบุ้งเนาะพี่น้องเนาะนี่ ผักบุ้งนาเฮานี่ นี่ใบโหระพาข่อยพี่น้อง บ่มีคนอยู่เก็บ ใบบักกูดต้นเดียวข่อย ต้นบักกูดยังขอหล่อต้นเดียว ขายเบิด โอ้ย พี่น้องเอ้ย เบิ่งแหน่ เบิ่งแหน่ ผักไส่น่ะ เบิ่งแหน่ยอดพี่น้องเอ้ย โอ้ย อันนี้ยอดบักบวบพี่น้อง พุ้นน่ะดอกมัน มีหน่วยแล้วเด้พี่น้องจ๋า พี้เบิ่งแหน่ดอกเพิ่นน่ะ ดอกมะระ ตาออนซอนบ่พี่น้อง อันนี้ผักแพวข่อยพี่น้อง โอ้ย ผักแพวข่อยมันแตกพี่น้อง ก่อนไปน่ะข่อยเด็ดออกนะพี่น้อง มันสูง บัดมันก็แห้งเนาะ ข่อยก็เด็ดออก บัดมันก็แตกออกล่ะพี่น้องเอ้ย โอ้ย หอมเด้ โอ้ย พี่น้องเอ้ย จะเบิ่งต้นนี่แหน่ ข่อยสิเอาพันธุ์มันไว้อยู่นี่นะ นี่ล่ะ พันธุ์ปีหน้า นี่ นี่ พันธุ์ตัวนี้ล่ะพี่น้อง มันดกนะพี่น้อง พุ้นน่ะ ดกอีหลีเด้พี่น้อง อันนี้ นี่ พันธุ์เดียวกันนี่จ้ะนี่ คักบ่ คักบ่พี่น้อง สุดยอดค่ะ สุดยอด นี่ก็พันธุ์เดียวกันบ่นี่ โอ้ บ่แม่น หน่วยนี่ปลอมๆ พี่น้องจ๋า นี่บักบวบหน่วยแรกข่อยพี่น้อง นี่ คนบ่อยู่นั่นใหญ่ไวแท้ๆ เด้พี่น้อง เวลาเฮาอยู่นั่น แนมหาดอกหาอันนี้ก็บ่เห็นใด มีอีกบ่ พอได้ออมใส่กบบ่ คันกบมีคือบ้านเฮาเนาะพี่น้องเนาะ ห่วย ไปไต่กบเด้อข่อย มาเก็บบักพริกพี่น้องจ๋า มา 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 มาพี่น้อง มาเก็บบักพริก ตอนซ่อนบ่พี่น้อง พี่น้องจ๋า มาเลยกะสุกเต็มต้นเลย สุกคาต้น นี่จ้ะ นี่พี่น้อง บ่ดกคือของเขาเจ้าดอกของข่อยนะ แต่ว่าก็พอได้เก็บ พี่ใจเก็บรุ่นแรกมันไปแล้วเด้ เพราะว่าข่อยให้ลาวมาเก็บ เพราะว่าคันบ่มาเก็บย้านมันเหี่ยวถิ่มเนาะพี่น้องเนาะ ข่อยก็ไปกินเฮือนลาวคือเก่าหั่นล่ะ ไปตำสู่กันกินคือเก่า พี่น้องเอ้ย งามบ่จ้ะ สุดยอดเลยค่ะ สุดยอดอเมริกา ของดีอเมริกา พี่น้องเบิ่งแมงม้าอเมริกานะจ้ะ นี่ บ้านเฮาก็สิเห็นอยู่แถวๆ ในตะกร้าเนาะพี่น้องเนาะ ขั่วแซ่บแฮงเด้พี่น้อง แมงม้าอเมริกาพี่น้อง เคยเห็นบ่พี่น้อง เอา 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 อันนี้ก็สิเป็นผักคาดพี่น้องจ๋า อันนี้ต้นแต่ปีกายเด้อจ้ะนี่ ข่อยก็ปลูกไว้จังซี่ล่ะพี่น้อง มันอยู่ทางนอกเนาะ หน้าหนาวมันก็ตายเด้ แต่ว่าฮากมันน่ะสิอยู่ทางใต้อยู่เด้พี่น้อง มันยามหน้าร้อนมามันก็ขึ้นมาเองมันเด้พี่น้องเนี่ย เห็นบ่จังซี่นี่ อันนี้หญ้า ก่อนไปกะลกหลายเด้พี่น้องเอ้ย เต็มเลย เดี๋ยวผักอีตู่นี่ เดี๋ยวสิพาพี่น้องมาเก็บผักอีตู่เนาะพี่น้องเนาะ เก็บไปลวกใส่ช่องฟรีซไว้กินยามนั้นมาพี่น้องเนาะ ความขยันไม่ทำให้คนอดตายเด้พี่น้องเอ้ย ปลูกซัมเมอร์นี่เฮาปลูกไว้ ยามหนาวมาเฮาก็บ่อึดกินพี่น้องเอ้ย บ่อึดกิน ได้กินฮอดเบิดปีพุ้นพี่น้อง คันคนเฮ็ดเป็นเนาะจ้ะเนาะ นี่ล่ะจ้ะพี่น้อง พริกทั้งเบิด ก็สิได้ราวๆ ประมาณ 2 พาวพี่น้อง เขียวบ่พี่น้อง ทางหลังข่อยเขียวบ่จ้ะ เขียวบ่ ข่อยนี่เขียวบ่ ข่อยเขียวบ่ มาแต่เที่ยวพี่น้องเนาะ นี่แหละค่ะ ความสุขพี่น้อง ความสุขเล็กๆ น้อยๆ ของข่อยเนาะจ้ะเนาะ เวลาอยู่บ้านว่างๆ พี่น้อง มีเงินล้านเงินแสนก็บ่คือความสุขทางใจเฮา ก็ซื้อบ่ได้เนาะค่ะเนาะ มีเงินล้านปานใดก็ซื้อเวลาบ่ได้ ซื้อความสุขบ่ได้คือเก่าเนาะพี่น้องเนาะ โอ้ย มื้อนี้มีประโยชน์อยู่เว้า เอาล่ะจ้ะพี่น้อง มาคลิปนี้ก็อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์มนต์แชนแนลด้วยค่ะเด้อ พ้อกันใหม่คลิปหน้าค่ะพี่น้องค่ะ คลิปนี้สวัสดีจ้า รักทุกคนนะคะ